హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు. హరే కృష్ణ హరే కృష్ణ ప్రణామం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిర అంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగర రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాం సహ గణలలితా శ్రీ విశాఖాన్వితాంశ నమో విష్ణుపాదాయ కృష్ణ ప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. మనము సప్తమాధ్యాయంలో లాస్ట్ క్లాస్లో మనం 12 శ్లోకాల వరకు చూసాము. అక్కడ భగవంతుడు ఏం చెప్పారంటే సత్వగుణము రజోగుణము లేదా తమో గుణములకు చెందిన జీవుల యొక్క భావాలన్నీ ఆ శక్తి వలనే కలిగాయని తెలుసుకున్నాము. నేను ప్రకృతి త్రిగుణాల ఆధీనంలో లేను, నాలో అవి ఉన్నాయి అని చెప్పడం జరిగింది. అంటే మనం ఫస్ట్ హియరింగ్ గురించి చూసాము. అంటే ఆయన గురించి వినడం అంటే ఆ జ్ఞానం ఇంకా ఇస్తాను, ఇది తెలిసిన తర్వాత నువ్వు ఇంకా తెలుసుకోవాల్సింది ఏమీ లేదు అంటూ ఉన్నతమైన జ్ఞానాన్ని ఇస్తున్నాను అని మనకి ఫస్ట్ 3 శ్లోకాల్లో చెప్పారు. తర్వాత భూమి రాపోనలో అంటే ఆ పంచమహాభూతాలు, అట్లాగే మనసు బుద్ధి మిథ్యాహంకారం అనే ఈ సూక్ష్మ దేహము, ఇదంతా కూడా అపరాశక్తి. అలాగే మనం అంటే జీవులం అందరం కూడా భగవంతుని యొక్క పరాశక్తి అనమాట. ఇట్లా ఇవి రెండు కూడా నా యొక్క శక్తులు అని చెప్పారు. అలాగే నాకంటే శ్రేష్టమైన సత్యం ఇంకోటి లేదు అని కూడా చెప్పడం జరిగింది. దాని తర్వాత ఏంటంటే ఎక్కడెక్కడ మనం భగవంతుని అంటే ప్రతి చోట మనం భగవంతుని ఎలా చూడొచ్చు, ఎలా అనుభూతి పొందొచ్చు అని నీటిలోని రుచి, ఇట్లా కొన్ని ఎగ్జాంపుల్స్ అనేవి మనం ఒక 14 ఎగ్జాంపుల్స్ అనేవి మనం చూసాము. దాని తర్వాత ఏంటంటే ఈ సత్వగుణము రజోగుణము తమో గుణము ఇవన్నీ కూడా భగవంతుడి నుంచే వచ్చాయి, కానీ భగవంతుడు వాటిలో లేడు అని చెప్తున్నారు అనమాట. తర్వాత ఏం చెప్తారనేది చూద్దాము. నమో భగవతి. త్రిభిర్గుణమయైర్భావైః ఏభిః సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యః పరమవ్యయం. సత్వగుణము రజోగుణము తమో గుణము అనే 3 గుణముల ద్వారా మోహితులు అయిన మొత్తం ప్రపంచం ఆ గుణములకు అతీతుడను అలాగే నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేకుంది. ఇక్కడ ఏంటంటే ఆ 3 గుణాల ద్వారా మనం మోహం చెందున్నాం అనమాట, ఆ మాయలో ఉండిపోతున్నాం అనమాట. ఈ మొత్తం ప్రపంచం అంతా కూడా తెలుసుకోలేకపోతుంది. ఆ గుణాలకి అతీతుడు అలాగే నశింపు అనేది అంటే నశింపే లేనివాడు భగవంతుడు అయిన అటువంటి భగవంతుణ్ణి తెలుసుకోలేకపోతుంది అని ఇక్కడ చెప్తున్నారు. కాబట్టి మనం అందుకే ఒక శిష్యుడు గురువుని అడిగారంట, గురువుగారు ఎందుకు మనము ఈ మాయలో ఉండిపోతూ ఉంటాము, ఎందుకు మనల్ని మాయ ఇలా పట్టి పీడిస్తూ ఉంటుంది అని అడిగారంట. అడిగితే అప్పుడు
గురువు చెప్పారంట, సరే నువ్వు రేపు వచ్చి కలువు నన్ను, నేను నీకు అర్థమయ్యేలాగా చెప్తాను అని. సరే శిష్యుడు ఏం చేశాడంటే గురువుగారు చెప్పినట్టుగా తర్వాత రోజు వెళ్ళి గురువుని కలుద్దామని వెళ్ళారనమాట. అప్పటికి ఆయన ఏం చేస్తున్నారంటే ఒక చెట్టుని గట్టిగా ఇట్లా పట్టుకొని వదులు నన్ను వదులు నన్ను వదులు నన్ను వదులు అని అంటూ ఉన్నారనమాట. అంటూ ఉంటే అప్పుడు శిష్యుడికి అర్థం కాలేదు, ఇదేంటి గురువుగారే కదా చెట్టుని పట్టుకున్నది, కానీ నన్ను వదులు అని అంటారేంటి, ఆయన ఎవరు పట్టుకోలేదు కదా అని. సరే ఆయన వెళ్ళి అడుగుతారనమాట గురువు గారిని, ఏంటి గురువు గారు మీరు ఇలా చేస్తున్నారు, మీరు ఆ చెట్టును పట్టుకుని మీరు నన్ను వదలండి అంటున్నారు, మిమ్మల్ని ఎవరు పట్టుకోలేదు కదా అని. అప్పుడు ఆ గురువు చెప్తారనమాట, నిన్ను అడిగావు కదా నువ్వు, అట్లాగే మనం కూడా ఏంటంటే మాయను పట్టుకుని మనం వదలట్లేదు, మాయ మనల్ని పట్టుకోవడం కాదు, మనమే మాయను పట్టుకుని మనం ఈ మాయలో నుంచి బయటపడడానికి కూడా ఆలోచించట్లేదు అని చెప్తారనమాట. మరి ఆ మాయ సంగతి ఏంటి అనేది ఇక్కడ భగవంతుడు చెప్తున్నారు. ఈ శ్లోకం చదవాలనుకునే వాళ్ళు హ్యాండ్ రైజ్ చేయండి, ఒకరు చదువు కానీ. దైవీ హేష గుణమయీ మమ మాయా దురత్యయ మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. చదువుతారా ఎవరన్నా ఈ శ్లోకం? హరే కృష్ణ ప్రభుజీ, నేను చదువుతాను గురూజీ. ప్రభుజీ సుజాత మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. భగవద్గీత యథాతథము 7వ అధ్యాయము భగవద్ విజ్ఞానము 14వ శ్లోకము. దైవీ హేష గుణమయీ మమ మాయా దురత్యయ మామేవ యే ప్రపద్యంతే మాయామేతాం తరంతి తే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. ప్రకృతి త్రిగుణ స్వరూపమైన నా ఈ దివ్య శక్తిని దాటడం సాధ్యపడదు, కానీ నన్ను ఆశ్రయించిన వాళ్ళు దానిని సులభముగా దాటగలరు. అంటే ఈ ప్రకృతి త్రిగుణాలు, ఈ సత్వ రజస్ తమో గుణాల స్వరూపమైన ఈ ప్రకృతి ఏదైతే ఉందో అదేంటంటే భగవంతుని యొక్క దివ్య శక్తి, దైవీ శక్తి అన్నమాట ఇది. అందుకే దైవీ హేష గుణమయ్యి అని చెప్తున్నారు. మరి మమ్మాయా దురత్య, అది నా నుంచే వచ్చింది, దాన్ని దాటడం కూడా సాధ్యపడదు. మరి దాన్ని దాటాలంటే ఎలా? మాం ఏవ ఏ ప్రపద్యంతే, కేవలం నన్ను మాత్రమే వేడుకుంటే, నన్ను ఆశ్రయిస్తే, నాకు శరణాగతి పొందితే, మాయాం ఏతాం తరంతితే, ఈ మాయని సులభంగా దాటవచ్చు అని చెప్తున్నారు. అంటే మనం శరణు వేడకపోతే మనం ఈ మాయలోనే ఉండిపోతూ ఉంటాము. కాబట్టి మనం ఈ మాయను దాటాలి అంటే భగవంతుని యొక్క బహిరంగ శక్తి అనమాట ఆ మాయ అనేది. కాబట్టి మనం ఆ యజమానినే మనము వేడుకోవాలన్నమాట. అప్పుడు ఆ మాయని తొలగిస్తారు భగవంతుడే. కాబట్టి నన్ను శరణు చొచ్చితే అప్పుడు మాత్రమే అది సాధ్యమవుతుంది అని చెప్తున్నారు. అందుకే మనకి శ్రీమద్ భాగవతంలో చెప్తారు, సమాశ్రితాయే పద పల్లవప్లవం మహత్ పదం పుణ్యయశో మురారే భవాంబుధిర్వత్స పదం పరం పదం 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 యద్విపదాం నతేషాం. అంటే మనకేంటంటే ఇక్కడ ఈ భౌతిక లోకంలో ప్రతి ఒక్క అడుగు కూడా మనకి మాయ, అంటే మనల్ని ఈ భవసాగరంలో నింపేస్తూ ఉంటుంది అనమాట, మునిగిపోయేలాగా చేస్తూ ఉంటుంది. మనము అందులోనే మునిగిపోతూ ఉంటాము, బయటకు పడడానికి అప్పుడప్పుడు ప్రయత్నం చేస్తూ ఉంటాము, అప్పుడప్పుడు ప్రయత్నం చేయమన్నమాట. కానీ ఆ మురారి ఎవరైతే ఉన్నారో అన్న భగవానుడికి కనుక శరణు వేడితే ఆ యొక్క భవసాగరం అనే ఈ పెద్ద మహాసాగరం ఎలా అవుతుందంట, వత్స అంటే ఒక ఆవు దూడ యొక్క పాదము నీటిలో, అంటే ఒక బురదగా ఉన్న ప్లేస్లో ఎలా అయితే అక్కడ పెట్టినప్పుడు దాంట్లో ఎన్ని నీళ్ళు పడతాయి, చాలా చాలా స్వల్పమైన నీళ్ళు పడతాయి అనమాట. అంత చిన్నగా అయిపోతుంది అనమాట భవసాగరం. మనం చాలా ఈజీగా దాటొచ్చు అని భాగవతంలో చెప్తారు. అందుకే ఆ భాగవతాన్ని రచించిన శుకదేవ్ గోస్వామి ఎవరు అంటే వేద వ్యాసుల వారి యొక్క పుత్రుడు. ఆయన పరీక్షిత్ మహారాజుకి భాగవతాన్ని చెప్పడం జరిగింది. ఆయన తల్లి కడుపులో ఎన్నాళ్ళు ఉన్నారంటే సుమారుగా 12 సంవత్సరాలు 16 సంవత్సరాలు ఏమో చెప్తారనమాట. అన్ని సంవత్సరాలు ఆయన యొక్క తల్లి గర్భం నుంచి బయటికి రాలేదన్నమాట. అయితే అప్పుడు ఒకసారి వ్యాసదేవుల వారు చెప్తారు, నువ్వు ఎందుకు నీ తల్లి కడుపులో నుండి బయటకు రావట్లేదు, బయటికి రా అని పిలుస్తారనమాట. అప్పుడు ఆయన చెప్తారు, నేను రాను, నేను ఇక్కడే ఉంటాను అని. అప్పుడు వేదవ్యాసులు అడుగుతారు, ఎందుకు నువ్వు రానంటున్నావు అని. అప్పుడు ఆయన బయటకు వస్తే నేను మాయలో పడిపోతాను, నన్ను మాయ పట్టుకుంటుంది, ఆ బ్రహ్మ స్తంభ పర్యంతం సర్వమాయామయం జగత్ అంటారనమాట. అంటే ఈ యొక్క జగత్ అంతా కూడా ఏంటి, మాయతో కప్పివేయబడి ఉంది, కాబట్టి నేను ఆ మాయలోకి నేను బయటికి రాను అని చెప్తారు.
మరి నువ్వు బయటికి రాకపోతే ఎలా? రావాలి కదా. ఎందుకు అంటే నువ్వు తన యొక్క గర్భంలో ఉండి నా భార్యని వేధిస్తున్నావు. ఎన్నాళ్ళని మోస్తుంది నిన్ను? ఏ తల్లి అయినా కూడా కొన్ని నెలలు మాత్రమే, మహా అయితే ఒక సంవత్సరం. కానీ నువ్వు ఇన్ని సంవత్సరాలు బయటకు రాకపోతే తను ఇబ్బంది పడుతుంది కదా అని చెప్తుంది. అప్పుడు ఆయన అడుగుతారు, సరే నేను బయటకు వస్తాను, మరి నన్ను మాయలో పడనివ్వకుండా ఉంచుతాను అని నువ్వు గ్యారంటీ ఇస్తావా అని అడుగుతారనమాట. అప్పుడు ఆయన చెప్తారు, సరే నేను గ్యారంటీ ఇస్తాను, నువ్వు ముందైతే బయటికి రా అంటారు. అప్పుడు ఆయన అంటారు, జస్ట్ ఇప్పుడే కదా నువ్వు చెప్పావు నా భార్యని వేధిస్తున్నావు నువ్వు బయటికి రమ్మని. ఇటువంటి వేదన, సుఖము, దుఃఖము, లాభము, నష్టము ఇవంతా కూడా మాయ, ద్వంద్వం. ఈ ద్వంద్వాల గురించి ఆలోచిస్తున్నాము అంటేనే మాయలో ఉన్నట్లు. మరి నువ్వు ఆల్రెడీ మాయలో ఉంటూ నన్ను ఎలా మాయలో పడనివ్వకుండా చేస్తానంటున్నావు అని అంటారనమాట. అంటే మాయలో ఉండేవాడికి వీటి మధ్య తేడా అనేది తెలుస్తుంది కాబట్టి, ఆ సుఖ దుఃఖాల పట్ల. కాబట్టి నువ్వే మాయలో ఉంటూ నన్ను ఎలా మాయలో పడకుండా ఉంచుతావు అని అంటారు. కాబట్టి నువ్వు గ్యారంటీ ఇవ్వలేవు అని చెప్తారనమాట. మరి ఎలా అయితే అంటే, మరి అట్లా గ్యారంటీ ఇచ్చే వాళ్ళని ఎవరినైనా ఉంటే తీసుకురా, అప్పుడు నేను బయటకు వస్తానని చెప్తారు. అప్పుడు ఆయన ఏం చేస్తారో తెలుసా? ఎవరికైనా తెలుసా? ఓకే, ద్వారకకి వెళ్ళి శ్రీకృష్ణ భగవాను తీసుకొని వస్తారనమాట. అప్పుడు ఆయన చెప్తారు సుఖదేవ గోస్వామికి, ఓ సుఖదేవ గోస్వామి, మీరు బయటికి రండి, మీరు మాయలో పడకుండా నేను చూసుకుంటాను అని. అప్పుడు ఆయన గర్భంలో నుంచి మాట్లాడతారు సుఖదేవ గోస్వామి. ఆయన మాట్లాడిన మాట ఎంత తీయగా ఉంటుందంటే, ఆ మాట తీరు చూసి ఆయనకి ఒక నామకరణం చేస్తారు భగవానుడే, శుక అని. శుక అంటే ఏంటంటే చిలుక. అంటే ఆయన మాట్లాడే మాట అంత తీయగా ఉందన్నమాట. ఎలా అయితే ఒక చిలుక కొట్టిన జామ పండు ఎంత తీయగా ఉంటుంది, అంత తీయగా ఉంటుందన్నమాట ఆయన వాక్కు. కాబట్టి అందుకే ఆయనకి శుక అని నామకరణం చేస్తారనమాట. కాబట్టి ఈ యొక్క మాయలో పడకుండా ఉండాలి అంటే మనం భగవంతునికే శరణు వేడాలి అనేది తెలుసుకోవాలి. మరి ఇట్లా చెప్తున్నారు కదా భగవంతుడు. మరి ఎవరు శరణు వేడతారు, ఎవరు శరణు వేడరు, అంటే ఎవరు శరణు కోరుతారు, ఎవరు శరణు కోరరు అనే దాంట్లో మనకి ఇక్కడ ఎవరైతే శరణు వేడరో ఆయనకి నలుగురు గురించి, నలుగురేమో ఆయన్ని ప్రార్థిస్తారు, నలుగురేమో ఆయన్ని నమ్మరనమాట. వారి గురించి ఇక్కడ చెప్పడం జరిగింది. ఇక్కడ ఫస్ట్గా ఏంటంటే నలుగురు శరణు వేడని వారి గురించి. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. ఉమామాతాజీ, హరే కృష్ణ. ఉమామాతాజీ. हरे कृष्ण प्रभु जी। హరే కృష్ణ. हरे कृष्ण प्रभु जी। నమాం హరే కృష్ణ భగవద్గీత 7వ అధ్యాయం 15వ శ్లోకం. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయాపహృత జ్ఞానా ఆసురం భావమాశ్రితాః. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణాం, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ఇప్పుడు ఏం చెప్తున్నారంటే, మహామూఢులు, మానవ అధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, అలాగే రాక్షస భావాలను ఆశ్రయించిన దుష్టులు నాకు శరణు జోచారు. మనం ఇంతకు ముందు శ్లోకాల్లో చూసాము. ఎంత చెప్పినా కూడా మళ్ళీ ఇక్కడ ఏంటంటే వీళ్ళు భగవంతుని యొక్క శరణు వేడరు అని చెప్తున్నారు. అంటే నన్ను వేడుకోవయ్యా బాబు, నేను నీకు ఈ యొక్క జన్మ, మృత్యు, జర, వ్యాధి అనే ఈ భవసాగరం నుంచి నేను నిన్ను గట్టెక్కిస్తాను అని చెప్తున్నా కూడా వీళ్ళు వినరు మాట. వాళ్ళు ఎవరు అంటే మూఢాహ, శరణాగతి కోరని నలుగురు మూఢాహ, అంటే అతి మూర్ఖులు. ఎవరు అంటే వీళ్ళు గాడిద చాకరీ చేస్తూ ఉంటారు. అంటే భగవంతుడు చెప్తున్నా కూడా నా శరణు తీసుకో అని నేను తీసుకోను, నేను ఈ యొక్క గాడిద చాకరీ చేస్తూనే ఉంటాను. భగవంతుడేమో ఈ చాకరీ చేయని అవసరం లేదని చెప్తున్నారు, కానీ నేను ఈ చాకరీ చేస్తూనే ఉంటాను అని ఇక్కడ చెప్తున్నారు. అంటే సపోజ్ మనం చిన్నపిల్లలను అంటూ ఉంటాం అనమాట, అది నువ్వు మొయ్యలేవురా, వద్దు, నేను మోస్తాను పదా అని. లేదు, నేను ఎట్లయినా సరే పైకి లేపగలను అని వాళ్ళు ట్రై చేస్తూ ఉంటారు అనమాట. ఒక పెద్ద వెయిట్ని పట్టుకొని లేపడానికి ట్రై చేస్తూ ఉంటారు. లేకపోతే ఏదన్నా మనం వాళ్ళు ట్రై చేస్తూ ఉన్నారు అంటే వాళ్ళని మనం డిస్కరేజ్ చేయడం కాదు, అది ఇప్పుడు వాళ్ళ ఏజ్కి ఏదైతే ఉందో దానికి మించింది అయితే మనకి అర్థమైపోతుంది కదా, వాళ్ళు చేయలేరు. కాబట్టి మనం ఏమంటామంటే
వద్దు అది నువ్వు చేయలేవు, నేను తీసేస్తాను ఇటువు, లేకపోతే నేను చేసేస్తాను ఇటువు అని అంటామన్నమాట. కానీ వాళ్ళు ఏమంటారంటే లేదు లేదు నేను చేస్తానని వాళ్ళు ఎంత ట్రై చేసినా అవ్వదు, కానీ ట్రై చేస్తూనే ఉంటారన్నమాట. అంటే ఇక్కడ కూడా ఏంటంటే వాళ్ళు వినకుండా ప్రతి సమయం కూడా నేను చాకరీ చేస్తూనే ఉంటాను అంటూ చేస్తారనమాట. అట్లా మూర్ఖుల్లాగా అవసరం లేని దాని గురించి, అవసరం లేని కర్మలని చేస్తూ ఉంటారు. రెండవ వాళ్ళు ఎవరు అంటే నరాధమ, అంటే మానవుల్లో అధములు. అంటే వీళ్ళు ఏంటంటే ఇప్పుడు నరులలో అధములు అంటే ఆ బుద్ధి అనేది సరిగా పనిచేయదు అనమాట. అంటే సపోజ్ ఇప్పుడు మనకి ఫ్రెండ్స్ ఉంటారు, లేకపోతే రిలేటివ్స్ ఉంటారు, వాళ్ళకి మనం నీతులు చెప్పనంత వరకు ఏంటంటే వాళ్ళు మనతో బాగానే ఉంటారు. సపోజ్ మీరు ఈ భగవద్గీత క్లాసులను లేకపోతే ఏవో ఒకటి కొన్ని చెప్పి చూడండి, వాళ్ళు ఏంటంటే మనల్ని కొంచెం దూరం పెడతారనమాట. అంటే అప్పుడు శత్రువులం అయిపోతాం. ఎప్పుడైతే మనం నీతికి సంబంధించినవి, మంచి విషయాలు ఇటువంటివి చెప్పాలని చూస్తే వాళ్ళు మనకి శత్రువులు అయిపోతారు, అంటే మనం శత్రువులుగా దూరం చేస్తూ ఉంటారు అనమాట. అలా కాకుండా వాళ్ళు తానా అంటే మనం తందానా అంటే అంటే వాళ్ళు ఏదన్నా చేయని మీరు గొప్పగా చేశారు, మీరు మంచి వాళ్ళు ఇట్లా అన్నాము అంటే ఇంకా మనల్ని గొప్పగా చూస్తారనమాట. కాబట్టి వాళ్ళు అర్థం చేసుకోలేకపోతున్నారు. అందుకే మనకి దశవిధ అంటే మనకి నామాపరాధాలు ఉంటాయి అనమాట, 10 నామాపరాధాలు. వాటిల్లో ఒకటి ఏంటంటే విశ్వాసం లేని వారికి భగవంతుని యొక్క నామం గురించి చెప్పడం. అంటే మనం ఈ యొక్క భగవంతుని యొక్క హరికీర్తన చేయండి, హరినామం చేయండి అని మనం జపించండి అని చెప్పాము అంటే వాళ్ళు మనల్ని తక్కువగా చూస్తారనమాట. అట్లా అంటే నరులలో అధములు అంటే పతనం చెందడానికి సిద్ధంగా ఉంటారు అనమాట. అందుకే ఇటువంటి వారికి చెప్పే కొద్దీ వాళ్ళకి ఇంకా నెగిటివిటీ అనేది పెరిగిపోతూ ఉంటుంది. వాళ్ళు ఎలా తయారవుతారంటే ఓకే నువ్వు ఇది చెప్పావు కాబట్టి నేను దీనికి ఆపోజిట్ అంటే అస్సలు నమ్మను, లేకపోతే అస్సలు చేయను, ఇట్లా అంటే ఆపోజిట్గా కాకుండా ఇంకా అంటే నెగిటివ్గా కాకుండా ఇంకా ఆపోజిట్గా చేయడానికి ప్రయత్నం చేస్తారనమాట. సపోజ్ నువ్వు అటు వెళ్ళొద్దన్నావు కదా, నేను అక్కడికే వెళ్తా, నేను అటే వెళ్తా, ఇట్లా అంటూ ఉంటారనమాట. నెక్స్ట్ ఎవరు అంటే మాయయాప హృత జ్ఞాన, మాయా ప్రభావము వలన తమ విశేష జ్ఞానము నశించిన వారు, సమాజంలో తప్పుదారి పట్టిన మేధావులు. మనకి ఈ సమాజంలో ఏంటంటే కొంతమంది మేధావుల్లాగా కనిపిస్తూ ఉంటారనమాట. భౌతికంగా పెద్ద పెద్ద డిగ్రీలు పట్టాలు పొంది ఉంటారు, కానీ ఆధ్యాత్మికంగా ఏంటంటే వీళ్ళ యొక్క తెలివి ఆ మాయా ప్రభావం చేత అపహరించబడింది, అంటే అది పోయిందనమాట, దొంగిలించబడింది. కాబట్టి వీళ్ళకి బుద్ధి అనేది ఉండదన్నమాట. భగవంతుణ్ణి వ్యతిరేకించడానికే ఉపయోగిస్తూ ఉంటారు వాళ్ళకి ఏదైతే భౌతికంగా జ్ఞానం ఉందో దానిని. మనం చూస్తూ ఉంటాం కదా, జ్ఞానం పెరిగే కొద్దీ ఏమవ్వాలి, వినయం అనేది పెరగాలి. కానీ వీళ్ళకి ఏంటంటే జ్ఞానం పెరిగే కొద్దీ ఆ అహంకారం అనేది పెరిగిపోతూ ఉంటుంది అనమాట. దానివల్ల ఏమంటారు, నాకు భగవంతుడే అవసరం లేదు, ఎందుకంటే మొత్తం నేనే సాధించాను, నాకు అసలు భగవంతుడు ఏం చేశాడు, నాకు భగవంతుడు ఏమీ చేయలేదు, నేనే ఉద్యోగం సంపాదించాను, నేనే నాకున్న సమస్యలన్నింటినీ కూడా అధిగమించాను, ఇట్లా అంటూ ఉంటారనమాట. అంటే అహంకారం పెరిగే కొద్దీ భగవంతుని తెలుసుకునే జ్ఞానం అనేది తగ్గిపోతూ ఉంటుంది. కాబట్టి భౌతిక జ్ఞానం ఉన్నా లేకపోయినా భగవంతుని యొక్క జ్ఞానం అనేది ఉండాలి అనేది ఇక్కడ మనం అర్థం చేసుకోవాలి. లేకపోతే ఏంటంటే వారిని ఎంత భౌతికంగా ఎన్నెన్ని డిగ్రీలు పొందినా, ఎంత గొప్ప గొప్ప మేధావులని సమాజంలో చెప్పుకుని ఉన్నా కూడా వాళ్ళు మాయ చేత వాళ్ళ యొక్క జ్ఞానం అనేది అపహరించబడిన వారిగా చెప్తున్నారు భగవద్గీతలో. నెక్స్ట్ వాళ్ళు ఎవరు అంటే ఆసురం భావమాశ్రితాహ, రాక్షస గుణాలు ఉన్నవారు. అంటే అసుర గుణాలు అనమాట. ఇతరులను బాధ పెడుతూ దాంట్లో వచ్చే సుఖాన్ని వీళ్ళు పొందుతూ ఉంటారు. అంటే అందరూ నా కంట్రోల్లోనే ఉండాలి అనుకుంటూ ఉంటారు. ఉదాహరణకి మనం రావణాసురుడిని చూస్తాం, హిరణ్యకశిపుని చూస్తాం. సపోజ్ రావణాసురుడు, అందరూ చెప్పారు నువ్వు చేసేది కరెక్ట్ కాదు, వేరే వారి భార్యని తీసుకురావడం తప్పు అని ఎంతమంది చెప్పినా కూడా ఆయన బుర్రకి ఎక్కలేదు. ఇటువంటి వాళ్ళనే భగవంతుడు ఆసురం అంటే వాళ్ళ యొక్క భావం అంతా కూడా రాక్షస గుణాలు కలిగి ఉన్నాయి అని చెప్తున్నారు అనమాట. వీళ్ళు ఏం ఆలోచిస్తూ ఉంటారంటే ఎల్లప్పుడూ కూడా అసలు భగవంతుడే లేడు, భగవంతుడిని మించి అంటే అసలు సరే భగవంతుడు అనేవాడు ఉన్నా కూడా నేను భగవంతుడిని మించి ఇంకా హై లెవెల్లో ఉన్నాను అన్నట్లుగా ఆలోచన చేస్తూ ఉంటారనమాట. మరి వీళ్ళు ఎట్లా భగవంతుని శరణు వేడతారు? కాబట్టి వీళ్ళు కూడా భగవంతుని యొక్క శరణు వేడరు.
ఇట్లా వీళ్ళు నలుగురు ఏంటంటే భగవంతుడు ఎంత చెప్తున్నా కూడా అర్థం చేసుకోలేరు, వాళ్ళకున్న మూర్ఖత్వంతోనే ప్రవర్తిస్తూ ఉంటారు. మరి భగవంతుణ్ణి శరణు వేడుకునే వాళ్ళు ఎవరు అనేది ఈ శ్లోకంలో చెప్తున్నారు. చతుర్విధ భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసు అర్థార్థి జ్ఞాని చ భరతర్షభ. రమాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. ప్రణామం. భగవద్గీత యథాతథము 7వ అధ్యాయము భగవద్విజ్ఞానము 16వ శ్లోకం. చతుర్విధ భజంతే మాం జనా సుకృతినోర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. ఇక్కడ ఏం చెప్తున్నారంటే, ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు అంటే ఆర్తి, ఆత్మతత్వం తెలుసుకోగోరేవాడు అంటే జిజ్ఞాసువుడు, సిరి సంపదలు కోరేవాడు మరియు ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్య పురుషులు నాకు శరణు జొచ్చుతారు అని. అంటే ఆర్తిలో ఉన్నవాళ్ళు అనమాట. అంటే ఏదో ఒక సమయానికి కష్టాలు అనేవి వస్తూ ఉంటాయి. ఒక రకంగా చెప్పాలంటే కలియుగంలో మనకి కష్టాలు అనేవి ఎప్పుడు ఉంటూనే ఉంటాయి. కాకపోతే అందులో వచ్చే కాసేపు విరామం అంటారు కదా, అట్లా వచ్చే సుఖాలను చూసి మనం ఏమనుకుంటూ ఉంటామంటే ఇదే నిజమైన ఆనందం అని. కానీ అదేంటంటే కష్టాల మధ్యలో వచ్చే జస్ట్ చిన్న బ్రేక్స్ అనమాట అవి, అంతే. కాబట్టి కలియుగంలో భగవానునికి ముఖ్యమైన కారణం మన దగ్గర ఉన్న డబ్బు లేకపోతే పలుకుబడి, ఇవన్నిటితో మనకి బాధలు అనేవి తీరిపోవు. ఇందాక మనం చూసాం, మూర్ఖులు, నరాధములు, మాయచేత జ్ఞానం అపహరించబడిన వారు, అసురీ భావ లక్షణాలు కలిగిన వాళ్ళు, వాళ్ళకు కూడా ఏంటి సందర్భం వస్తుంది, ఇటువంటి సందర్భమే అంటే బాధలు అనేవి వస్తూనే ఉంటాయి. కానీ వాళ్ళు భగవంతుని యొక్క శరణు వేడరు. కానీ ఇక్కడ ఏంటి సుకృతి. కానీ ఎవరికైతే సుకృతి ఉందో, ఇందాక ఏంటంటే దుష్కృతి అనమాట, ఆ దుష్కృతి ఉండడం వల్ల వాళ్ళకి ఆ భగవంతుని శరణు వేడాలనే జ్ఞానం అనేది లేదు. కానీ ఇక్కడ సుకృతి అనే ఉండడం వల్ల అటువంటి పుణ్యం అనేది వాళ్ళకి ఉంటుంది. కాబట్టి వీళ్ళేంటంటే ఈ భగవంతుడి శరణు వేడుకుంటారు ఎప్పుడైతే కష్టాలు వస్తాయో. అలాగే వాళ్ళు ఎప్పుడైతే వాళ్ళకి ధనం కావాలో వీళ్ళు భగవంతుని శరణు వేడుతూ ఉంటారనమాట. సపోజ్ ఇప్పుడు డబ్బు కావాలి, ధనం అనేది అవసరమైనప్పుడు భగవంతుని వేడుకుంటే ఆయనే లక్ష్మీపతి కాబట్టి ఆయన తీర్చగలరు, కాబట్టి భగవంతుని వేడుకుంటూ ఉంటారు. అలాగే జిజ్ఞాసువులు ఇక్కడ ఏం చెప్తున్నారు అంటే ఆత్మతత్వాన్ని తెలుసుకోవాలనుకునే వాళ్ళు. ఇప్పుడు మనకి స్కూల్స్, కాలేజీలు, లేకపోతే గూగుల్ ఉంది, వీటన్నిటిలో కూడా ఏంటి అంటే కొంత అంటే మనకు కొన్ని విషయాలు అనేవి చెప్తూ ఉంటారు. కానీ మనకి అక్కడ కొన్నిటికి ఆన్సర్ అనేది ఉండదన్నమాట. సపోజ్ ఇప్పుడు మంచి వాళ్ళకి చెడు ఎందుకు జరుగుతూ ఉంటుంది అని మనం ఎవరైనా అడిగితే ఆ స్కూల్స్లో అయినా, కాలేజీలో అయినా, లేకపోతే గూగుల్లో అయినా కూడా మనకి ఆ సమాధానం అనేది దొరకదన్నమాట. కానీ మనం భగవద్గీతలో ఇటువంటి వాటన్నిటికీ కూడా ఆన్సర్ అనేది దొరుకుతుంది. ఎందుకు అంటే మనకి కర్మ, మనం చేసుకున్న ఆ కర్మలను బట్టి మనకి ఇప్పుడు ఈ యొక్క కష్టాలు అనేవి, సుఖాలు అనేవి వస్తూ ఉంటున్నాయి అని మనకి అర్థమవుతుంది. సపోజ్ గూగుల్లో ఎవరైనా ప్రామాణికత కలిగిన గురువులు లేకపోతే అది తెలిసిన వాళ్ళు పెడితే ఓకే, కానీ లేకపోతే మరి మంచి వాళ్ళకి చెడు ఎందుకు జరుగుతుంది అనే ఒక క్వశ్చన్ కనుక మనం అడిగామంటే ఎక్కడ కూడా మనకి సంతృప్తికరమైన ఆ జవాబు అనేది రాదు. నెక్స్ట్ ఏంటి అంటే సిరి సంపదలు, ఓకే, సిరి సంపదలు. నెక్స్ట్ ధనం కోరేవారు లక్ష్మీపతి కాబట్టి ఆయన ఇచ్చేస్తారు. నెక్స్ట్ ఏంటంటే ఆత్మ జ్ఞానం కలిగిన వాడు అంటే ఎప్పుడైతే నిజమైన జ్ఞానులు ఉన్నారో వాళ్ళకి తెలుసు అనమాట. అంటే వాళ్ళు ఎల్లప్పుడూ కూడా అన్వేషిస్తూనే ఉంటారు భగవంతుడి గురించి తెలుసుకోవడానికి. ఈ దేహం నేను కాదు, నేను ఆత్మ స్వరూపాన్ని, ఇదంతా వాళ్ళకి ఆల్రెడీ జ్ఞానం ఉంటుంది కాబట్టి వాళ్ళు భగవంతుని తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు. కాబట్టి ఇటువంటి నలుగురు కూడా భగవంతుని యొక్క శరణు తీసుకోవడానికి వాళ్ళకి సుకృతి అనేది పూర్వజన్మలో లేకపోతే పూర్వ కర్మల ఫలితంగా ఆ సుకృతి అనేది ఉండడం వల్ల వీళ్ళు తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు, శరణు కోరటానికి ప్రయత్నం చేస్తూ ఉంటారు. వీళ్ళు భక్తి సేవ చేయటం ప్రారంభిస్తారు. సపోజ్ వీళ్ళు కొంతమంది వాళ్ళ యొక్క కష్టం తీరిన తర్వాత ఆ భక్తిలోకి రాకపోవచ్చు, లేకపోతే ధనం అనే ఆ అవసరం తీరిన తర్వాత భక్తిలోకి రాకపోవచ్చు. కానీ ఎప్పుడైతే ఒక శుద్ధ భక్తుని యొక్క సాంగత్యం వాళ్ళకి దొరుకుతుందో వీళ్ళు కూడా ఏంటంటే ఒక శుద్ధ భక్తులుగా మారి భగవంతుని యొక్క
శరణు వేడుతూ ఉంటారనమాట. ఆర్తి మనకు తెలిసిందే, గజేంద్ర మోక్షం, ఆయన ఆర్తితో భగవంతుని పిలిచారు. ఈయనకి పూర్వజన్మ సుకృతం అనేది ఉంది. అలాగే ద్రౌపదీదేవి, ఆవిడ కూడా ఆ ఆర్తితో భగవంతుణ్ణి వేడుకుంది. అర్థార్థి ధ్రువ మహారాజు, అలాగే సుగ్రీవుడు, వీళ్ళు కూడా ఏంటంటే వాళ్ళ యొక్క రాజ్యం కావాలి, అలాగే సుగ్రీవుడికి తన యొక్క భార్య కావాలి, రాజ్యం కావాలి. కాబట్టి వాళ్ళు అర్థార్థి సంపద కోసం. అలాగే జిజ్ఞాసులు అంటే ఆసక్తి గలవారు. నైమిషారణ్యంలో ఉన్న ఋషులు ఏంటంటే భగవంతుడి గురించి ఆ భాగవతాన్ని ఎలా అయితే సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజు చెప్తారో, ఇక్కడ కూడా ఆ రోమసుతుడైన సూత గోస్వామి, సూత మహాముని అక్కడున్న ఋషులందరికీ చెప్తూ ఉంటే వీళ్ళు భగవంతుని యొక్క ఆ అద్భుతాలని, ఆ భాగవతాన్ని శ్రవణం చేస్తూ ఉంటారనమాట. అట్లాగే జ్ఞానాభిలాష, ఆల్రెడీ మనం ఇందాక చూసాం, సుఖదేవ గోస్వామి ఆ పరీక్షిత్ మహారాజుకి భాగవతం అనేది చెప్పారు. మరి వీరిలో జ్ఞానులు ఉత్తమమైన వాళ్ళు అని చెప్తున్నారు. తేషాం జ్ఞాని నిత్యయుక్త ఏక భక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థం అహం సచ మమ ప్రియః. ఈ నలుగురిలో నిత్యము భగవంతుణ్ణి భక్తితో భజించే ఆత్మజ్ఞాని అత్యుత్తముడు. అలాంటి జ్ఞానికి నేను ప్రియమైన వాడిని, నాకు అతను ఎంతో ప్రియమైన వాడు. మనం ఏదైతే ఆ సుకృతులు నలుగురిని చూసాం కదా, ఆర్తి, అర్థార్థి, జిజ్ఞాసు, జ్ఞాని. వాళ్ళలో జ్ఞాని తెలుసుకున్నాడు అనమాట, ఎల్లప్పుడు కూడా నేను దేహం కాదు, నేను ఆత్మని, భగవంతుణ్ణి సేవించాలి అని. అతను ఏం చేస్తాడంటే ఎల్లప్పుడు కూడా భక్తితో భజిస్తూ ఉంటాడు. కాబట్టి అతను నాకు చాలా ప్రియమైన వాడు, నేను కూడా అతనికి చాలా ప్రియమైన వాడిని అని చెప్తున్నాడు. ఉదారా సర్వ ఏవైతే జ్ఞాని త్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మా మామే వానుత్తమాం గతిం. ఈ భక్తులంతా గొప్పవాళ్లే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువలనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఎందుకంటే వీరికి ఉన్న ముఖ్యమైన లక్షణం, ఏదైనా సరే జరగని భగవంతుని యొక్క సేవలో, అంటే వాళ్ళ దగ్గర ఏదైనా ఉండనండి, దానంతా కూడా భగవంతుని యొక్క సేవలో ఉపయోగిస్తూ ఉంటారనమాట. మనం వేదవ్యాసుల వారిని చూస్తే ఆయనకున్న జ్ఞానం మొత్తాన్ని కూడా భగవంతుని యొక్క సేవలోనే వినియోగించారు. ఆఖరికి ఆయన నేను ఇన్ని గ్రంథాలు ఇన్ని రాశాను కదా, ఉపనిషత్తులు రాశారు, ఇతిహాసాలు రాశారు, వేదాలని విభజించి 4 వేదాలుగా రాశారు. ఇవన్నీ చేసిన తర్వాత కూడా, పురాణాలు ఇవన్నీ రాసిన తర్వాత కూడా ఆయనకి ఏదో వెలితిగా ఉంటుందన్నమాట, ఎక్కడో ఇంకా అసంతృప్తి. ఎప్పుడైతే వాళ్ళ యొక్క గురువు గారైన నారదముని కలుస్తారో అప్పుడు చెప్తారనమాట, నాకు ఎందుకు ఇంకా వెలితిగా ఉంది అంటే, నువ్వు ఇవన్నీ రాసావు కానీ భగవంతుని యొక్క భక్తుల కథలు, భగవంతుని కీర్తించే లీలని ఇవన్నిటినీ కూడా నువ్వు రాయలేదు, కాబట్టి నువ్వు వాటిని రాయమని చెప్తారు. అప్పుడు శ్రీమద్ భాగవతాన్ని, అమల పురాణమైన శ్రీమద్ భాగవతాన్ని రచిస్తారు. అప్పుడు ఆయన సంతృప్తి చెందుతారనమాట. కాబట్టి అటువంటి భక్తుల గురించి చెప్తున్నారు. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. స్వప్న మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. భగవద్గీత యథాతథము 7వ అధ్యాయము భగవద్ విజ్ఞానము 19వ శ్లోకము. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు మాతాజీ. నిజంగా జ్ఞానంలో ఉన్నవాడు అనేక జన్మ మృత్యువుల తరువాత, అంటే చాలా జన్మల తర్వాత, జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అటువంటి మహాత్ముడు చాలా అరుదు. మామూలుగా దుర్లభం అంటేనే అరుదన్నమాట, కానీ సుదుర్లభ ఇంకా ఇంకా చాలా చాలా అరుదు అని చెప్తున్నారు. ఎందుకు అంటే కృష్ణుడు, మామూలుగా మనం ఏమనుకుంటామంటే కృష్ణుడు మన కోరికలు తీర్చేవాడు అని, కానీ కాదనమాట. అసలు మన కోరికే కృష్ణుడు అని ఇది ఎవరైతే తెలుసుకుంటారో అటువంటి వాళ్ళు నిజమైన జ్ఞానంలో ఉన్నవాళ్ళు. అటువంటి వాడు చాలా దుర్లభము. మనం ఏంటంటే భక్తిలోకి రాకముందు కానీ, లేకపోతే భక్తిలోకి ఉన్నప్పుడు, స్టార్టింగ్లో ఉన్నప్పుడు, కృష్ణ నాకు అది కావాలి, నాకు ఇది కావాలి అని అనుకుంటాం అనమాట, కానీ అని కోరుకుంటూ ఉంటాం అనమాట. కానీ ఎప్పుడైతే భక్తిలో ఎదిగే కొద్దీ ఏమనుకుంటామంటే, నాకు ఏది వద్దు కృష్ణ, నాకు నువ్వు కావాలి,
నీ భక్తి కావాలి, నీ ప్రేమ కావాలి, ఇలా అనుకుంటాం అనమాట. అందుకే మనకి బృందావనం, ఆ బృందావనంలో ఉండే ఆ బృందావన వాసులు వాళ్ళు ఎట్లా అంటే వాళ్ళకి ఏంటంటే కృష్ణుడే కావాలి, నేను అతని కోసం వంట చేయాలి, నేను అతనికి సేవ చేయాలి, అతనికి కాళ్ళు వత్తాలి, లేకపోతే అతని సేవలో ఎప్పుడు ఉండాలన్నమాట. ఇట్లా ఆలోచిస్తూ ఉంటారు, అతన్నే ప్రార్థిస్తూ ఉంటారు అనమాట ఎల్లప్పుడూ కూడా. ఇంకొకసారి వాళ్ళు కొన్ని సార్లు ఏం ప్రార్థిస్తారంటే ఏమో ఇప్పుడు కృష్ణుడికి ఆకలి వేస్తుందేమో, నేను వంట చేసి కృష్ణుడికి ఆ ఆకలి అనేది తీర్చాలి, లేకపోతే ఆయన నీరసం వచ్చేస్తుంది అనమాట. ఇట్లా ఆలోచిస్తూ ఉంటారు. ఇంకొకసారి ఓ నారాయణ, మా యొక్క ఈ కృష్ణుడిని నువ్వే కాపాడాలి అంటూ ఉంటారు. అంటే భగవంతుణ్ణి కాపాడమని భగవంతుణ్ణే వేడుకుంటూ ఉంటారనమాట. మరి మనకి కోరికలు ఉండకూడదా అంటే మనం కూడా ఆ స్టేజ్, అంటే అంత ఉత్తమమైన స్టేజ్ ఏదైతే ఉందో, ఉన్నతమైన స్టేజ్ ఏదైతే ఉందో అంతవరకు వెళ్ళే వరకు మనకేంటంటే కోరికలు అనేవి వస్తూనే ఉంటాయి. అందుకే ఇక్కడ అటువంటి వాళ్ళని మహాత్ముడు అని చెప్తున్నారు. అటువంటి వాళ్ళు కూడా చాలా అరుదు అని. ఎలా అయితే ప్రభుపాదుల వారు కూడా ఏంటంటే చాలా అరుదుగా, ఇటువంటి వాళ్ళు చాలా అరుదుగా మనకి కనిపిస్తూ ఉంటారు. ఆయన కూడా 69 సంవత్సరాల వయసులో ఆయన ఈ యొక్క భాగవతాన్ని, భగవద్గీతని, శ్రీమద్ భాగవతాన్ని, ఇటువంటి అన్నిటిని ఆధ్యాత్మిక గ్రంథాలని ట్రాన్స్లేషన్లు చేయడం జరిగింది అనమాట. అంటే సంస్కృతంలో ఉన్న వాటిని మనకి ఇంగ్లీష్లోకి ట్రాన్స్లేట్ చేస్తే వాళ్ళ తర్వాత ఏంటంటే వాళ్ళ యొక్క శిష్యులు ఈ మనకి ఉన్న లోకల్ లాంగ్వేజ్ అన్నిటిలో కూడా ఇంకా అందించడం జరిగింది. మరి కృష్ణ భగవానుడు ఇంత చెప్పిన తర్వాత కూడా మనం దేవీ దేవతల ఆశ్రయం ఎందుకు తీసుకుంటాము ఇక్కడ చెప్తున్నారు. కామైస్తైస్తరిహృతజ్ఞానాః ప్రపద్యంతేన్య దేవతాః తం తం నియమమాస్థాయ ప్రకృత్యా నియతా స్వయా. భౌతిక వాంఛలచే బుద్ధి అపహరింపబడి వివేకం కోల్పోయిన కొందరు ఇతర దేవతలను వాళ్లకు తగిన నియమాలతో ఉపాసిస్తున్నారు. అంటే మనకి లోపల కోరికలు బలంగా ఉంది అనుకుంటాము, అప్పుడు మనకి ఏంటంటే మనకి ఆ జ్ఞానం అనేది బుద్ధి ఆవరింపబడడం అనమాట. అంటే మనకున్న ఆ జ్ఞానం అనేది అంతగా పనిచేయదు అనమాట. ముందు ఈ కోరిక తీరడానికి ఎవరు పూజ చేయాలి చెప్పు, ఆ పూజ చేస్తాను. ఏ వ్రతం చేయాలి చెప్పండి, ఆ వ్రతం చేస్తాను. కాబట్టి ఇట్లా అన్నమాట. ఇవి ఆలోచిస్తూ ఉంటాము. అంటే ఏ పూజ చేస్తే ఏ ఫలితం వస్తుంది అని ఆలోచిస్తూ ఉంటాం అనమాట. ఏ యజ్ఞం చేస్తే మనకి ఉన్న కష్టాలన్నీ తీరిపోతాయో, ఇటువంటి వాటి గురించి అన్నమాట. కానీ శుద్ధమైన భక్తులు ఏం చెప్తారు? భగవంతుని యొక్క నామం తీసుకోండి, భగవంతుని ఎల్లప్పుడూ కూడా స్మరిస్తూ ఉండండి, భగవంతుని యొక్క సేవలో లీనమవ్వండి, భగవంతుడికి సేవ చేస్తూ ఉండండి అని ఇటువంటివి చేస్తూ ఉంటే మీకు మెల్లమెల్లగా ఆ కోరికలు అనేవి తగ్గిపోతాయి, లేకపోతే అటువంటి కష్టాలు అనేవి మెల్లమెల్లగా తగ్గిపోతాయి అని చెప్పామనుకోండి. లేదు, నాకు మెల్లగా తగ్గిపోవడం కాదు, ఇప్పుడే చాలా స్పీడ్గా నాకున్న ప్రాబ్లమ్స్ అన్నీ తీరిపోవాలి, నాకు అవి కావాలి, ఇవి కావాలి, ఇవన్నీ వచ్చేసేయాలి. ఎలా అయితే మనకి ఇప్పుడు స్విగ్గీ, జొమాటో ఇవి ఉన్నాయి కదా, 10 minutesలో అంటే ఆర్డర్ పెట్టంగానే 10 minutesలో వచ్చేస్తూ ఉంటాయి అనమాట. అట్లాగే మనకు కూడా మనకున్న శారీరక బాధలు అవ్వచ్చు, మానసిక బాధలు అవ్వచ్చు, ఏవైనా కూడా వెంటనే తగ్గిపోవాలి. అంటే మనకి పెయిన్ వస్తే ఆ పెయిన్ ఎందుకు వస్తుంది అనేది ఆలోచించకూడదు. చిన్న టాబ్లెట్ వేసుకోవాలి, వెంటనే ఆ పెయిన్ అనేది వెళ్ళిపోవాలి. మళ్ళీ రేపు పెయిన్ రావాలి, మళ్ళీ రేపు టాబ్లెట్ వేసుకోవాలన్నమాట. ఇట్లా. అంతేగాని పెయిన్ కిల్లర్స్ వాడితే మళ్ళీ మనకి సైడ్ ఎఫెక్ట్స్ వస్తాయి, లేకపోతే దానివల్ల మనకి ఇబ్బంది కలుగుతుంది అనేది ఆలోచించము. అలాగే మనకి ఆ పెయిన్ ఎందుకు వస్తుంది, మరి దానికి ఏదైనా అంటే ఫిజియోథెరపీ చేయించాలా, హోమియో మెడిసిన్ వాడాలా, వీటి గురించి ఆలోచించకుండా జస్ట్ మనం ఏంటంటే ఆ పెయిన్ అనేది వెంటనే తగ్గిపోవాలి. కానీ అట్లా ఆలోచిస్తూ ఉంటాం అనమాట. యో యాం తనుం భక్తః శ్రద్ధయార్చితుమిచ్చతి తస్యాచలాం శ్రద్ధాం తామేవ విదధామ్యహం. ఏ భక్తుడు ఏ దేవతామూర్తిని పూజించగోరుతున్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధ నేనే కలుగజేస్తాను. మనం అనుకుంటాం నేనే పూజిస్తున్నానని, కానీ మనకి ఎప్పుడైతే ఆ పూజించాలనే కోరిక కలిగిందో, అంటే మనం ఏ దేవతామూర్తిని పూజించాలని మనం అనుకుంటున్నామో ఆ యొక్క కోరిక కూడా కలిగించేలా చేసేది ఎవరు అంటే మళ్ళీ శ్రీకృష్ణ భగవానుడే.
సతయా శ్రద్ధయా యుక్తః తస్యారాధనమీహతే లభతే చ తతః కామాన్ మయైవ విహితాన్ హితాన్. అలాంటి శ్రద్ధ విశ్వాసం కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడతాయి. అంటే మనకి ఏదైతే శ్రద్ధ ఉందో, సపోజ్ మనం సూర్యుడిని పూజిస్తున్నాము, ఆరోగ్యం కావాలి, ఆ సూర్యుడి ద్వారా ఆ ఆరోగ్యం ఇచ్చేది భగవంతుడే అన్నమాట. అలాగే మనకి ధనం కావాలి, లక్ష్మీదేవిని వేడుకుంటాము, లక్ష్మీదేవి ద్వారా ఆ ధనం ఇవ్వబడుతుంది అంటే అది భగవంతుని యొక్క చపం అనమాట. ఇట్లా ఇవన్నీ కూడా మళ్ళీ భగవంతుని ద్వారానే మనకి ఇవ్వబడుతున్నాయి అని చెప్తున్నారు. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్త యాంతి మామపి. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం మరియు తాత్కాలికమైనవి. ఇందాక మనం చెప్పుకున్నాం కదా, అట్లా అంటే మనకి స్పీడ్గా అయిపోవాలి, కానీ అవి ఏంటంటే శాశ్వతం కాదు. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. మరి తాత్కాలికంగా మనకు ఒక కోరిక తీరినప్పుడు ఆగిపోతుందా అంటే లేదు. ఒక కోరిక తీరంగానే ఇంకొక కోరిక అనేది పుడుతూనే ఉంటుంది. తాత్కాలికమైన ఉపశమనం కోసమే మనకు వచ్చే ఫలాలు, మనం ఏదో ఒక దేవీ దేవతని వేడుకోగానే ఫలితం వస్తుంది, అవి తాత్కాలికమైన ఉపశమనాన్ని కలిగిస్తూ ఉంటాయి అన్నమాట. అలాగే ఒక కోరిక తర్వాత కోరికలు వస్తూనే ఉంటాయి. ఇప్పుడు ధనం, ఆ కోరిక తీరిపోతే ఆరోగ్యం, ఆ కోరిక తీరికపోతే ఇట్లా అంటే ఏదో ఒక ఇంకా ఒక విజ్ఞానం, అంటే జ్ఞానం సంపాదించాలి, సరస్వతి దేవుని వేడుకోవాలి, ఇట్లా అన్నమాట. కాబట్టి మాయ అనేది ఏంటంటే మనకి కోరికలు అనేవి ఇస్తూనే ఉంటుంది, తర్వాత మన సంగతి అనేది చూస్తూ ఉంటుంది అన్నమాట. ఒక్క నిమిషం. హరే కృష్ణ. ఇప్పుడు మనం ఎగ్జాంపుల్గా చూస్తే ఏంటంటే హిరణ్యకశిపుడు, ఆయన కొన్ని వేల సంవత్సరాలు అనేది తపస్సు చేశారు, కానీ ఆయన అనుభవించింది వచ్చే ఆ ఫలితంతో ఆయన అనుభవించింది మహా అయితే ఒక 5 years 6 years. అంటే ఆ ప్రహ్లాదుడు చిన్న వయసులోనే ఆయన తిరిగి రావడం గృహానికి, కొన్ని సంవత్సరాలు అంటే చాలా తక్కువ సంవత్సరాల్లో, అంటే 5-6 సంవత్సరాల్లోనే ఆయన భగవంతుని ద్వారా అంటే మరణాన్ని పొందడం జరిగిందనమాట. అంటే ఆయన కోరుకున్నవన్నీ కూడా తాత్కాలికమైనవి. అలా కాకుండా నాకు భగవంతుని యొక్క భక్తి కావాలి, భగవంతుడు కావాలి అని కోరుకుని ఉంటే గనక అది బాగుండేది. కానీ ఆయన ఏం కోరుకున్నారు, అందరికంటే నేనే గొప్పవాడిని అవ్వాలి, నేను ఏదనుకుంటే అది జరగాలి, అందరి దేవతలు కూడా నేను చెప్పింది వినాలి, ఇట్లా కోరరాని కోరికలు. అలాగే నాకు మృత్యు రాకూడదు అంటే మృత్యు రాకుండా నేనే లేను, నీకెలా ఇస్తాను అనేసరికి సరే నన్ను అట్లా చంపకూడదు, ఇట్లా చంపకూడదు, ఆ సమయంలో చంపకూడదు, ఈ సమయంలో చంపకూడదు, ఇట్లా చాలా చాలా మెలికలు పెట్టి అడుగుతారనమాట. అట్లా ఎన్ని కోరుకున్నా కూడా ఆయన అనుభవించింది, అంటే చాలా వేల సంవత్సరాలు తపస్సు చేసి ఆయన అనుభవించింది ఒక 10 years 5 years ఇట్లా, అంటే చాలా తక్కువ అనమాట. అది తెలుసుకోలేకపోతున్నారు. తాత్కాలికమైన వాటి కోసం దేవీ దేవతలని ఉపాసిస్తూ ఉంటారు, కానీ భగవంతుణ్ణి కనుక కోరుకుంటే అది శాశ్వతమైనది ఆయన ఇస్తారు అనేది తెలుసుకోలేకపోతున్నారు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, అల్పబుద్ధి ఉన్న మనుషులు ఏంటంటే దేవతలను పూజిస్తారు, కానీ వాళ్ళు ఇచ్చే ఫలాలు పరిమితమైనవి, తాత్కాలికమైనవి. అలాగే వాళ్ళు ఎవరినైతే ఆరాధిస్తున్నారో వాళ్ళు వాళ్ళ యొక్క లోకాలకు వెళ్తారు ఆ దేహాన్ని త్యజించినప్పుడు. కానీ నా భక్తులు ఏంటంటే చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. కాబట్టి ఉన్నతమైనది శాశ్వతమైనది అయిన జ్ఞానం గురించి ప్రహ్లాదుడు హిరణ్యకశిపుడికి చెప్తాడనమాట, ఆయన ఒళ్ళో కూర్చోబెట్టుకుని అడుగుతూ ఉన్నప్పుడు. కానీ అతనేమంటాడు, నువ్వు ఇవన్నీ ఎక్కడ నేర్చుకున్నావు, ఇది మనకి శత్రువు హరి, ఇట్లా మనం రాక్షసులు, మనం అందరినీ ఇట్లా చేయాలి, అట్లా చేయాలి, ఎలా పరిపాలించాలి, ఇట్లా చెప్తూ ఉంటాడు అనమాట. కాబట్టి ఆ భగవంతుని యొక్క శరణాగతి అనేది అతను వేడుకోలేకపోయాడు. కాబట్టి అది తెలివైన ఎంపిక అనేది కాదు. అలా అని చెప్పి మనం దేవీ దేవతలను నిందించాలా, లేకపోతే దేవీ దేవతల యొక్క పూజలు ఎవరైతే చేస్తున్నారో వాళ్ళని తక్కువ చేసి మాట్లాడాలా, వాళ్ళది తప్పు అనాలా అంటే కాదు. ఎందుకు అంటే వాళ్ళ చేసేది అంటే టైం అయితే వేస్ట్ అవుతుంది, కానీ వాళ్ళు చేసేది మాత్రం వేస్ట్ అవ్వదు. ఎందుకు అంటే
ఈ యొక్క పూజలు లేకపోతే దేవతారాధన ఇవంతా మనకి ఎక్కడ చెప్పబడి ఉంది? హరే కృష్ణ. మనకి ఈ దేవతారాధన ఇవన్నీ కూడా ఎక్కడ ఉంటాయి? వేదాలలో. మరి ఆ వేదాలను ఇచ్చింది ఎవరు? హరే కృష్ణ. ఉమ్. కాబట్టి అది వేస్ట్ అంటే వేస్ట్ కాదు, కాకపోతే అల్పమైన వాటి గురించి అడుగుతున్నారు, అది కరెక్ట్ కాదు అని తెలుసుకోవాలన్నమాట. కాబట్టి వాళ్ళు చేసేదానికి ఫలితం లేదంటే ఫలితం కూడా వస్తుంది, కాకపోతే అది తాత్కాలికము. ఎందుకంటే దేవీ దేవతల పూజ అనేది వేదాల్లోనే చెప్పబడింది. మరి వేదాలేమో భగవంతుడి నుంచి వచ్చాయనేది తెలుసుకోవాలి. అలాగే దేవతలు భగవంతుని యొక్క దేహంలోని అంగాలు. మనకి ప్రభుపాదుల వారి భాష్యంలో చాలా క్లియర్గా చెప్పారనమాట. ఎలా అయితే మనకి ఇప్పుడు కాళ్ళు ఉంటాయి, చేతులు ఉంటాయి, హెడ్, కళ్ళు, ముక్కు, చెవులు ఇవన్నీ ఉన్నాయి అన్నమాట. మరి ఆహారం దేనికి ఇవ్వాలి? మనం ఇట్లా చేతులకు పెట్టామనుకోండి, తీసుకుంటుందా? మరి చెయ్యి, ఇప్పుడు చేతికి మనం ఆహారం ఇచ్చాము, చెయ్యి తీసేసుకుని చేతికి శక్తి అనేది వస్తుందా? కాళ్ళకి పెట్టామనుకోండి, కాళ్ళకి ఆహారం ఇస్తే కాళ్ళకి శక్తి అనేది వస్తుందా? కళ్ళకి పెడితే లేదనమాట. మనం ఆ ఆహారాన్ని ఉదరానికి ఇస్తే ఈ దేహం అంతా కూడా పోషించబడుతుంది. దేహం అంతా కూడా శక్తి పుంజుకుని మనకి ఏదైతే మనం చెయ్యాలో దానికి శక్తి అనేది వస్తుంది అనమాట. కాబట్టి ఇప్పుడు మనం ఏదైతే మొక్కకి ఆ వేళ్ళకి నీళ్లు పోస్తే చెట్టు అంతా కూడా పోషించబడుతుందో, ఉదరానికి ఎలా అయితే ఆహారం ఇస్తే మిగతా అంగాలన్నీ కూడా పోషించబడతాయో, అలాగే మనం భగవంతుని ఆరాధిస్తే మిగతా దేవీ దేవతలందరినీ కూడా ఆరాధించినట్లే అని చెప్తున్నది. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయః పరం భావమజానంతో మమావ్యయమనుత్తమం. నన్ను సంపూర్ణంగా తెలివి లేని జనులు నేను అంటే కృష్ణుణ్ణి ఇంతకు ముందు నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందానని తలుస్తారు. వారి అల్పజ్ఞానం కారణంగా నా ఉన్నత స్వభావం వారికి తెలియదు. ఇది నశించనిది మరియు మహోన్నతమైనది. కాబట్టి వాళ్ళు ఆ అల్పజ్ఞానంలో ఉన్న కారణంగా ఇంతకు ముందు నిరాకారుడుగా ఉన్నాడు అని అనుకుంటూ ఉంటారనమాట. కానీ ఇక్కడ భగవంతుడు చెప్తున్నారు, నేను అంటే వాళ్ళకి కనపడనంత మాత్రాన్ని నేను లేను అని కాదు, వాళ్ళను తెలుసుకోలేకపోతున్నారు. అందుకంటే వాళ్ళకి సంపూర్ణమైన జ్ఞానం అనేది లేదు. ఇందాక మనం చూసాం కదా, మూఢులు, అజ్ఞానులు నన్ను తెలుసుకోవడం లేదు, తెలుసుకోవాలని కూడా అనుకోవడం లేదు. కాబట్టి నేను వాళ్ళకి వ్యక్తం కాను, అంటే వాళ్ళకి కనిపించను. ఉదాహరణకి దుర్యోధనుడు, ఆయన ఏమనుకున్నారు? జస్ట్ ఒక నార్మల్ మనిషి అనుకున్నారు అనమాట. ఎప్పుడైతే శాంతి ప్రస్తావన కోసం సభకి వెళ్తారో అప్పుడు శాంతి దూతగా వెళ్ళినప్పుడు దుర్యోధనుని ఒప్పించడానికి కృష్ణుడు చాలా ప్రయత్నం చేస్తారు. దుర్యోధనుడిని, ధృతరాష్ట్రుడిని ఒప్పించడానికి చాలా ప్రయత్నం చేస్తారనమాట. అప్పుడు అక్కడ ఉన్న మిగతా వాళ్ళందరూ కూడా కరెక్టే కదా కృష్ణుడు చెప్పేది. ఒక రకంగా చూస్తే దుర్యోధనుడు చాలా పెద్ద పెద్ద తప్పులు చేశాడు. మరి ఇప్పుడు ఈ యుద్ధం కూడా ఒక రకంగా చెప్పాలంటే దుర్యోధనుడి యొక్క ఆ కోరికల వల్లనే జరగబోతుంది. కాబట్టి కృష్ణుడు చెప్పేది విందాము అన్నట్లుగా ఆలోచిస్తూ ఉంటారనమాట. ఎప్పుడైతే అందరూ కూడా కన్ఫ్యూజ్ అయిపోతూ ఉంటారో, ఇదంతా జరగకుండా యుద్ధం జరగకుండా ఉండడానికి అందరూ కూడా, సభలో ఉన్న వాళ్ళందరూ కూడా కృష్ణ భగవానుడు చెప్పే ఆ యొక్క విషయాలకి అర్థమైపోతుంది అనమాట. వెంటనే అప్పుడు దుర్యోధనుడు ఏం చేస్తాడంటే, ఈ నా ప్లాన్ మొత్తం పాడైపోయేలా ఉందని, ఇతను యుద్ధాన్ని ఆపేసేటట్టున్నాడని వచ్చేసి కృష్ణుడిని బంధించండి అని వాళ్ళకి చెప్తాడనమాట. ఆ యొక్క భటులకు వాళ్ళు బంధించాలి అని ప్రయత్నం చేయగానే ఈయన ఆ బాడీని అంటే ఆయన శరీరాన్ని విపరీతంగా పెంచేస్తారనమాట. వెంటనే ఆయన మిగతా అక్కడ ఉన్న వాళ్ళందరూ కూడా ఆ యొక్క ఆ రూపాన్ని చూస్తారు. భయంకరమైన, ఒక రకంగా చెప్పాలంటే పాక్షికమైన ఆ విశ్వరూపాన్ని చూస్తారనమాట. ఆఖరికి అప్పుడు ధృతరాష్ట్రుడు కూడా చిన్నప్పటి నుంచి పుట్టి గుడ్డివాడైనా కూడా ఆ యొక్క విశ్వరూపాన్ని, ఆ పాక్షికమైన విశ్వరూపాన్ని సందర్శించడానికి ఆయనకు కూడా ఆ దృష్టి అనేది ఇవ్వబడుతుంది కృష్ణుడి ద్వారా. కానీ వీళ్ళు నమ్మడానికి సిద్ధంగా లేరు. అటువంటి వాళ్ళకి ఏంటి అంటే, నమ్మడానికి సిద్ధంగా లేని వాళ్ళకి వాళ్ళు నమ్మకుండా ఉండటానికి ఎన్ని లాజిక్లు కావాలో, ఎటువంటి లక్ష్యాలు కావాలో అటువంటి అన్నీ కూడా సప్లై చేస్తారనమాట భగవంతుడు. అలాగే నమ్మాలి అని ఎవరైతే అనుకుంటున్నారో, నమ్మకం కలగడానికి వాళ్ళకి
లాజిక్స్ అయినా సాక్ష్యాలైనా వాళ్ళకి దొరుకుతూనే ఉంటాయి అన్నమాట. అంటే ఎవరు ఏ ఏ విధంగా తెలుసుకోవాలనుకుంటున్నారో అట్లాగే వాళ్ళని అనుగ్రహిస్తూ ఉంటారనమాట. ఆ యొక్క శాంతి పర్వం అయిపోయి అంటే అక్కడి నుంచి మళ్ళీ భగవంతుడు సంఖ్యలతో బంధించడానికి ప్రయత్నం చేసిన ఆయన అది అక్కడ అక్కడి నుంచి వెళ్ళిపోయిన తర్వాత మళ్ళీ దుర్యోధన అంటాడనమాట వాళ్ళందరితో, నేను కొంతకాలం మెడిటేషన్ చేశాను అంటే నేను కూడా ఇటువంటి సిద్ధిని మీ ముందు చూపించగలను. ఇదంతా కూడా మనకి యుద్ధంలో పనికిరాదు, వీటిని మీరు అంటే ఇదంతా కూడా మీరు పట్టించుకోవాల్సిన అవసరం లేదు, మనం యుద్ధానికి వెళ్తున్నాము అని ఆయన అందరినీ మళ్ళీ యుద్ధానికి రెడీ చేస్తారనమాట. ఎందుకు అంటే కృష్ణ భగవానుడు చింతామణి లాంటి వాడు. అంటే మనం ఏదైతే కోరుకుంటామో అది ఇచ్చేస్తూ ఉంటారు. మనం నిరాకారంగా పూజిస్తూ ఉంటే మనకి నిరాకారంగా కనిపిస్తూ ఉంటారు, సాకారంగా మనం చూస్తూ ఉంటే సాకారంగా కనిపిస్తూ ఉంటారు. కాబట్టి మనం ఎటువంటి అంటే మనం నమ్మాలి అనుకుంటే నమ్మేటట్లుగా నమ్మకూడదు. నేను అసలు భగవంతుడు అనేవాళ్ళు లేడు, భగవంతుడు నమ్మకూడదు అనుకుంటే అటువంటి వాళ్ళకి నమ్మకం కలగకుండా ఉండటానికి ఎటువంటివి అయితే కావాలో వాటిని ఇస్తూ ఉంటారు అనమాట. నాహం ప్రకాశ సర్వస్య యోగ మాయా సమావృత మూఢోయం నాభిజానాతి లోకో మామజమవ్యయం. నా యోగ మాయా శక్తి ద్వారా కప్పబడి ఉన్న నేను మూఢులు బుద్ధిహీనులకు వ్యక్తం కాను. అందుకే జ్ఞానం లేని వారు నేను పుట్టుక లేనివాడినని మరియు నశింపు లేనివాడినని తెలుసుకోలేరు. కాబట్టి భగవంతుని ఎవరైనా నశింప చేయాలని చూస్తే వాళ్ళు దాన్ని చేయలేరనమాట. ఎందుకంటే వాళ్ళు మూఢులు బుద్ధిహీనులు. అసలు భగవంతుడికి మనకి చెప్తా తర్వాత అజహ అంటే పుట్టుక లేనివాడు, అలాగే నాశనం కూడా లేనివాడు అనమాట. అది తెలుసుకోలేక ఈ బుద్ధిహీనులు ఏంటంటే వాళ్ళు ఆ యోగమాయ శక్తి ద్వారా, మనం చెప్తున్నాం కదా యోగమాయ పహామాయ అనే ఈ మాయ ద్వారా ఏంటంటే కప్పబడి ఉన్నారు. ఆయన ఆ యోగమాయ తెర ఆ వైపున ఆయన ఉన్నారు, మహామాయ యొక్క తెరకి ఈ పక్కన మనం ఉన్నాం. కాబట్టి మనం మహామాయలో కప్పబడి ఉన్నాము. కాబట్టి మనం ఆయన అసలు చూడలేకపోతున్నాం. అంటే మనకి ఏంటంటే భగవంతుని చూడాలంటే ఒక 2 తెరలు ఉంటాయి, మహామాయ అలాగే యోగమాయ. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓకే, ఇంకెవరైనా ఉన్నారా మాతాజీ శ్లోకం చదవాలనుకునే వాళ్ళు? చదువుతాం ప్రభుజీ. ఇందా చదివిన వాళ్ళు కాకుండా ఎవరైనా ఉన్నారా? స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. ఓ అర్జున, ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ఓ అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. అంటే భగవంతుడికి ఏంటంటే వేదాహం సమతీతాని వర్తమానాని చార్జున, వర్తమానం అలాగే భవిష్యాని చ భూతాన్ని మాంతు వేదన కష్టన. అంటే ఆయనకి ఏంటంటే భూత భవిష్యత్ వర్తమాన కాలాల్లో ఏం జరగబోతుందో ఏం జరుగుతుందో అంతా కూడా తెలుసు అనమాట. ఆల్రెడీ జరిగిపోయింది, జరిగేది, జరగబోయేది. కానీ మనం మాత్రం ఆయన్ని తెలుసుకోలేకపోతున్నాము, కొంచెం కూడా తెలుసుకోలేకపోతున్నాము. ఏదైతే ఇప్పుడు ఆ యుద్ధ రంగంలో కూడా జరగబోయేది అంతా కూడా ఆ శాంతి దూతగా వెళ్ళినప్పుడు చెప్తారు, దుర్యోధనుడికి కూడా చెప్తారు, ధృతరాష్ట్రుడికి చెప్తారు, అక్కడ వాళ్ళందరికీ చెప్తారనమాట ఆ యుద్ధంలో జరగబోయేది కూడా. కానీ అక్కడ ఎవరు కూడా తెలుసుకోలేకపోతున్నారు, మాయలో ఉండిపోయారు అనమాట. మరి ఆ తెలుసుకునే వాళ్ళు అంటే భక్తులు కాగలిగే వాళ్ళు ఎవరు? ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. మాతాజీ, జ్యోత్స్నా మాతాజీ. ఏషాం స్వంతగతం పాపం జనానాం పుణ్యకర్మాణం తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. ఇది కూడా ఇంపార్టెంట్ శ్లోకం. అనువాదము: పూర్వ జన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంతో నిమగ్నమై ఉంటారు. ఇందాక మనం చూసాం కదా ఆ సుకృతులు,
సుకృతులు ఎవరైతే ఆ భక్తి భావంలో, అంటే వాళ్ళకి ఎవరైతే ఒక శుద్ధ భక్తుని యొక్క సాంగత్యం లభిస్తుందో వాళ్ళు కూడా భక్తులుగా కాగలుగుతారు అనమాట. నలుగురు ఆర్తి, అర్థార్థి, జ్ఞాని, జిజ్ఞాసు, వీళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ఏంటంటే ఆ పూర్వ జన్మలో అలాగే ప్రస్తుత జన్మలో అలాగే భక్తిలో వ్యవహరించిన వ్యక్తులు. వాళ్ళు ఏంటంటే వాళ్ళ యొక్క పాపాత్మక చర్యలు మనం 4 చూసాం కదా, బీజము, కూటము, అలాగే ప్రారబ్ధము, అప్రారబ్ధము, ఇట్లా ఈ యొక్క 4 కూడా అన్నీ కూడా నిర్మూలించబడిపోతాయి. వాళ్ళు ఈ మాయ యొక్క ద్వంద్వత్వం, అంటే ఈ సుఖ దుఃఖాలు, లాభ నష్టాలు, జయాపజయాలు, వీటి నుంచి అన్నిటి నుంచి కూడా విముక్తి పొందిన వ్యక్తులు భగవంతుని యొక్క సేవలో నిశ్చయంగా నిమగ్నమై ఉంటారు. హరే కృష్ణ ప్రభు 27 స్లిప్ అయింది. ఓకే మాతాజీ, ఒక్క నిమిషం. హరే కృష్ణ హరే కృష్ణ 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 హరే. ఓకే, ఇది కూడా ఇచ్ఛాద్వేష సముద్ధేన ద్వంద్వమోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. ఓ భరతవంశీయుడా, పరంతప అంటే శత్రువులను పరితపింపజేస్తాడనమాట అర్జునుడు. అంటే అంత గొప్ప యుద్ధం చేయగలడనమాట. నువ్వు కోరిక మరియు ద్వేషముల వలన కలిగిన ద్వంద్వములచే మోహితులై జీవులందరూ మోహమునందే జన్మించుతున్నారు. అంటే మనకేంటంటే కోరికలు లేదంటే ఇతరుల పట్ల ద్వేషం అనమాట. ఈ రెండిటి వల్లే మనకి ఎక్కువగా ప్రాబ్లమ్స్ అనేవి వస్తూ ఉంటాయి. అంటే మనకి కోరిక అంటే ఒకదాని తర్వాత ఒకటి పుడుతూనే ఉంటాయి. ఒకటి తీరినా కానీ మనం అక్కడితో ఆగమన్నమాట. అలాగే ద్వేషం, ఎల్లప్పుడూ కూడా ఇతరులను ద్వేషిస్తూ ఉంటాము. దానివల్ల మనకి కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యం ఈ రెండిటి వల్ల పెరిగిపోతూ ఉంటాయి అన్నమాట. కాబట్టి వీళ్ళందరూ కూడా అంటే ఈ రెండిటి వల్ల మోహితులు అయిపోతున్నాం మనం. ఆ మోహం నుండే జన్మించుతున్నారు అంటే ఏంటి అంటే, ఇప్పుడు మనకి ఒక కోరిక ఉంది. సపోజ్ ఇప్పుడు నాకు ధనం కావాలి, ఇప్పుడు ఇదే సమయంలో దేహం త్యజించాను అనుకోండి, అప్పుడు ఏమవుతుంది? ఆ ధనం కావాలి అనే కోరికను బట్టి నెక్స్ట్ దేహం అనేది లభిస్తుంది అనమాట. బ్యాంకులో ఎంప్లాయ్ అవ్వచ్చు, లేకపోతే ఎప్పుడు డబ్బు ఉండే ప్లేసెస్లో ఒక చిన్న కుక్కలాగానో ఒక చిన్న చీమలాగానో ఎట్లాగైనా కూడా ఒక జన్మ అనేది తీసుకోవచ్చు అనమాట. ద్వేషం ఉంది, ఎల్లప్పుడు కూడా ఎవరో ఒకరిని చూసి ద్వేషం కలుగుతూ ఉంది. అప్పుడు ఈ దేహం త్యజించగానే ఒక పాములాగాను, ఎందుకంటే ఎల్లప్పుడు కూడా అంటే ఎవరిని కనపడిన వెంటనే కాటు వేసేయడం ఇటువంటి, లేకపోతే ఒక కుక్క ఉంది ఎవరైనా కనపడంగానే అరుస్తూ ఉండడం, ఇట్లా అనమాట. అంటే ఏదో ఒక మనకి ఉన్న కోరికలను బట్టి, అలాగే ఏదో ఒక మనకి ఇతరుల పట్ల ఉన్న ద్వేషాన్ని బట్టే మనకేంటంటే ఇంకా ఇంకా లైఫ్స్ అనేది పెరిగిపోతూ ఉంటాయి అన్నమాట. కాబట్టి ఈ రెండింటిని కూడా మనం పెట్టుకోకూడదు, వీటికి దూరంగా ఉండాలి అనేది తెలుసుకోవాలి. జరామరణమోక్షాయ మామాశ్రిత్య యతంతి తే. జరామరణమోక్షాయ మామాశ్రిత్య యతంతి తే బ్రహ్మ తద్విదుః కృత్స్నం అధ్యాత్మం కర్మ చాఖిలం. ముసలితనము మరియు మరణము నుండి ముక్తిని పొందడానికి పరిశ్రమిస్తూ నన్ను ఆశ్రయించిన వారు బ్రహ్మమును, తమ ఆత్మ తత్వమును, సమస్త కర్మ క్షేత్రమును తెలుసుకుంటారు.
సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. దేవాది దేవుడనైన నన్ను సమస్త జగత్తుకు దేవతలకు అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతిగా తెలుసుకొని నా పూర్తి భావనలో ఉన్నవారు మరణ సమయంలో నన్ను అంటే భగవంతుణ్ణి తెలుసుకొని ఉంటారు. ఇది ఈ 2 శ్లోకాలకి కూడా మనకి ఏంటి అంటే కొనసాగింపు నెక్స్ట్ చాప్టర్లో వస్తుంది. అది మనం నెక్స్ట్ వచ్చే క్లాస్లో చూద్దాం. మనకి 28వ శ్లోకంలో ఏం చెప్తున్నారు? ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణ తే ద్వంద్వమోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. అంటే భజంతే భక్తియుక్త సేవలో నిమగ్నులయ్యేవారు, ఎల్లప్పుడూ కూడా భగవంతుని యొక్క భక్తియుక్త సేవలో ఉండేవాళ్ళు. మాం నా యొక్క దృఢవ్రతాః దృఢవ్రతంతో ఉంటారు వాళ్ళు. వాళ్ళు ఏంటంటే ద్వంద్వమోహ విముక్తాః, ఈ ద్వంద్వ భ్రాంతి నుండి విడివడి ఉంటారు. ఎందుకు అంటే వాళ్ళకున్న పూర్వ కర్మలు అంటే పుణ్యకర్మలు వాటి యొక్క ఫలితంగా వాళ్ళు ఏంటంటే భగవంతుని యొక్క దృఢవ్రతంలో నెలకొని ఉంటారు. అంటే భగవంతుని యొక్క ఆధ్యాత్మిక స్థితిని పొందడానికి అర్హత కలిగి ఉన్న వాళ్ళు ఎవరు అనేది ఇక్కడ ఈ శ్లోకంలో చెప్పారనమాట. కానీ పాపులు, నాస్తికులు, మూర్ఖులు, వంచకులైన వాళ్ళకి ఏంటంటే కోరిక మరియు ద్వేషాలు, ఇందాక మనం చూసాం కదా, ఇచ్ఛా ద్వేష సముక్తేన అనే శ్లోకం చూసాం కదా. ఇచ్ఛ అలాగే అంటే ఇచ్ఛ అంటే కోరిక, ఏదో కోరిక ఉండడము, అలాగే ఇతరుల పట్ల ద్వేషం అనేది ఉండడము. వీళ్ళు ఏంటంటే ఇటువంటి ఈ భగవంతుని యొక్క దైవీహేష గుణమయ్యే కాబట్టి అటువంటి వాటిని దాటడం అనేది దుస్సాధ్యం, అంటే అది చాలా అసాధ్యంతో కూడుకున్న పని. కేవలము ధర్మ నియమాన్ని జీవనమును గడుపుచు పుణ్యంగా వర్తించి పాపఫలములను నశింపజేసుకున్న వారే భక్తి మార్గమును చేపట్టి క్రమంగా దేవాది దేవుడైన శ్రీకృష్ణుని శుద్ధ జ్ఞానమును పొందు స్థాయికి ఎదగగలరు. కాబట్టి ఆధ్యాత్మిక స్థితి నెలకొంటకు ఇదే సరైన పద్ధతి. కాబట్టి శుద్ధ భక్తులతో సాంగత్యంలో ఉండాలి. కృష్ణ భక్తి భావన రసభావన ద్వారా మాత్రమే ఇది సాధ్యపడగలదు అని చెప్తున్నారనమాట. ఇంకేం చెప్తున్నారంటే, కాబట్టి ఈ బద్ధజీవులను భ్రాంతి నుండి తప్పించుటకే కృష్ణ భక్తులు జగమంతటను సంచరించుచుండరు. ఈ యొక్క హరినామాన్ని ప్రచారం చేస్తూ ఉంటారనమాట. అందుకే శ్రీ చైతన్య మహాప్రభు వారు చెప్పారు, కృష్ణవర్ణం త్రిషాకృష్ణం సాంగోపాంగాస్త్ర పార్షదం. అంటే ఆయన యొక్క పార్షదుల ద్వారా ఏంటంటే ఈ యొక్క ఈ నామాన్ని ప్రచారం చేస్తూ ఉన్నారనమాట ఆయన. కాబట్టి ఈ జగమంతా కూడా సంచరిస్తూ భగవంతుని యొక్క నామాన్ని అందరికీ ప్రచారం చేస్తూ ఉంటారు అని చెప్తున్నారు. కాబట్టి మనం అప్పుడు తెలుసుకుంటాము మనము భగవంతుని యొక్క దాసులము అని తెలుసుకుంటాము. కాబట్టి అప్పుడు దృఢవ్రతంతో ఆ దేవదేవుని భక్తియుత సేవ యందు పూర్ణంగా నిలవడానికి మనకు అది సాధ్యపడుతుంది అని చెప్తున్నారు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అనంతకోటి కృష్ణ గ్రంథి జై నమ చోదాష్టాకం की जय, प्रभुपाद की जय. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. ధన్యవాదాలు. మనం ముఖ్యంగా ఈ అధ్యాయంలో ఏం చూసామంటే హీరింగ్ అంటే భగవంతుడు తత్ శృణు అని చెప్పడం జరిగింది. ముఖ్యంగా మనం భగవంతుడి గురించి వినాలి అన్నమాట. అలాగే ఆయన యొక్క ఈ దైవీ ఆ యొక్క ప్రకృతి, భౌతిక ప్రకృతి అనేది చాలా దాటడం అనేది చాలా కష్టం, కానీ చాలా సులభం. ఎలా అంటే మనం భగవంతుణ్ణి శరణు వేడితే మళ్ళీ అది చాలా ఈజీ అయిపోతుంది అనమాట. అట్లాగే దేవీ దేవతలను పూజించడం అంత తెలివైన పని కాదు, వాళ్ళు కూడా తాత్కాలికమైనవి ఇచ్చేవి. కాబట్టి వాళ్ళ యొక్క లోకాలకి వెళ్తారు. నన్ను వేడుకునే భక్తుడు అంటే నాకు శరణాగతి అయిన భక్తుడు నన్ను చేరుకుంటాడు, అంటే నా లోకానికి తిరిగి వస్తాడని చెప్పారు. అలాగే నలుగురు ఎవరైతే శరణు వేడతారో, అలాగే నలుగురు శరణు వేడరో భగవంతునికి, అవి కూడా మనం చూడడం జరిగింది. అలాగే బహుజన్మల తర్వాత వాసుదేవుడే సర్వము అని తెలుసుకునే వాళ్ళు చాలా అరుదుగా అంటే సుదుర్లభ అని చెప్పారు. కాబట్టి వాళ్ళు చాలా దుర్లభంగా కనిపిస్తూ ఉంటారు అనేది కూడా మనం చూడడం జరిగింది.
అలాగే ఈ పాపము ఇవన్నీ కూడా నశించాలి అంటే మనం ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః. కాబట్టి మనం భగవంతునికి శరణు వేడాలి. అప్పుడు మన యొక్క పూర్వజన్మల ఫలితం వల్ల, అంటే ఆ పుణ్యకార్యాల వల్ల మనకున్న ఈ పాపాలన్నింటినీ కూడా పూర్తిగా నశింపజేసుకుని మనం భగవంతుని యొక్క దృఢ సేవలో నెలకొనడానికి ఈజీ అవుతుంది అని చెప్తాను.